హలో అండి, వెల్కమ్ టు ItluMeeSravanthi. ఈరోజు ఎంతో రుచిగా ఉండే స్పైసీ అండ్ క్రిస్పీ ఆలు కుర్కురేని ఇంట్లోనే ఈజీగా ఎలా ప్రిపేర్ చేయాలో నేను మీతో షేర్ చేసుకుంటాను. ఇవి వారం పాటు నిల్వ ఉంటాయండి. ఎయిర్ టైట్ కంటైనర్లో పెట్టుకుంటే వారం పాటు నిల్వ ఉంటాయి. దానికోసం ఇక్కడ 1 kg పొటాటోస్ తీసుకున్నాను. సో వీటిని మంచిగా బంగాళాదుంప మీద ఉన్న చెక్కంతా తీసేసుకోవాలి. తర్వాత ఒక 10 నిమిషాలు ఉప్పు నీటిలో నానబెట్టాలి. ఇలా ఉప్పు నీటిలో నానబెట్టడం వల్ల క్రిస్పీగా వస్తాయి కుర్కురే. తర్వాత వీటిని స్లైసెస్ లాగా కట్ చేసుకొని స్ట్రైప్స్ లాగా ఒకటే రకంగా వీటిని కట్ చేసుకోవాలండి. పొడవుగా కొంచెం మందంగా చేసుకున్నా ఏం కాదు. అన్నీ ఈవెన్గా ఒకే సైజులో ఉండేలాగా చూసుకోండి. ఇలా స్ట్రైప్స్ లాగా కట్ చేసుకోవాలి. అప్పుడే మన కుర్కురే చాలా క్రిస్పీగా వస్తాయి. సైజ్ అన్నీ ఒకేలా ఉండేలా చూసుకోండి. ఇలా అన్నీ ఈవెన్గా కట్ చేసుకోవాలి. చూడండి, ఒకే సైజులో ఇలా పొడవుగా స్ట్రైప్స్ లాగా కట్ చేసుకోవాలి. పిల్లలకి ఎంతో ఇష్టంగా కుర్కురే తింటారు కదా, దాన్ని మనం ఈజీగా ఆలుతో సింపుల్గా ఈజీగా చేసేయచ్చు. ఇప్పుడు ఇలా అన్నీ ఒకే సైజులో ఉండేలాగా కట్ చేసుకున్న తర్వాత వీటిని 3 లేదా 4 సార్లు కడగాలి. ఎందుకంటే ఇందులో ఉండే పిండి పదార్థం పోయి మనకి కుర్కురే చాలా క్రిస్పీగా వస్తుంది. అందుకని వీటిని 3-4 సార్లు లేదంటే 2-3 సార్లు అయినా సాల్ట్ వాటర్తో లేదంటే మామూలు వాటర్తో కడగాలి. తర్వాత వీటిని స్ట్రైన్ చేసేసి ఒక బౌల్లో వేసుకోవాలి. తడి లేకుండా, కాస్త తడి ఉన్నా ఏం కాదు. తర్వాత వీటిలో 1 by 1 యాడ్ చేద్దాం. ముందుగా కొంచెం కొత్తిమీర, 1/2 టీ స్పూన్ పెప్పర్ పౌడర్, 1/2 టీ స్పూన్ గరం మసాలా, 1/2 టీ స్పూన్ చాట్ మసాలా, కొద్దిగా వేయించిన జీలకర్ర పొడి, 1 టేబుల్ స్పూన్ చిల్లీ పౌడర్ కారపొడి, తర్వాత 1/2 టీ స్పూన్ ఉప్పు, తర్వాత 2 స్పూన్ల రైస్ ఫ్లోర్, 2 స్పూన్ల కార్న్ ఫ్లోర్, అంటే బియ్య పిండి 2 స్పూన్లు, మక్క పిండి 2 స్పూన్లు. వీటిని ఇప్పుడు మంచిగా కోట్ చేసుకోవాలి. ఈవెన్గా అన్నీ కలిసేలాగా వీటికి కోట్ చేసుకోండి. మనం పట్టించిన పొడులన్నీ పట్టేలాగా కోట్ చేసుకున్న తర్వాత ఆయిల్ని గోరువెచ్చగా ఉండేలా చూసుకోండి. బాగా ఆయిల్ని వేడి చేయకూడదు. గోరువెచ్చగా ఉన్న ఆయిల్లో పొటాటో స్ట్రైప్స్ని అందులో వేసి హై ఫ్లేమ్ మీద మాత్రమే వీటిని ఫ్రై చేసుకోవాలి. లో ఫ్లేమ్లో లేదంటే మీడియం ఫ్లేమ్లో అస్సలు వీటిని వేయించుకోవద్దు. హై ఫ్లేమ్లో పెట్టి ఒక 2 minutes అలా వదిలేయండి కాసేపు. ఇలా మనం సైడ్స్లో ఇలా అనుకుంటూ హై ఫ్లేమ్ మీద 2 minutes వాటిని వదిలేయండి. నెక్స్ట్ ఇవి ఎంతో రుచికరంగా ఉంటాయి. ఇలా వేయించుకోవడం వల్ల మనకి చాలా టేస్టీగా ఉంటాయి. మీడియం ఫ్లేమ్లో వీటిని ఫ్రై చేస్తే మెత్తబడతాయి. అందుకని చెప్పేసి హై ఫ్లేమ్లో ఇలా కరకరలాడుతూ గోల్డెన్ బ్రౌన్ కలర్కి వచ్చాక డిష్ అవుట్ చేసుకోవాలి. ఇప్పుడు వీటికి కాస్త రెడ్ చిల్లీ పౌడర్, కొంచెం చాట్ మసాలా యాడ్ చేసి ఇలా మనం చాట్ మసాలా లేకపోతే నిమ్మరసమైనా యాడ్ చేయవచ్చు. ఇలా మనం కోట్ చేసుకొని ఇలా మనం బౌల్తో అంటే మనకి కరకరలాడే సౌండ్ అనేది రావాలి.
సో ఎంతో రుచికరంగా ఉండే పొటాటో కుర్కురే రెడీ అయిపోయింది. సో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.